హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆంధ్ర అనీస్ కుకింగ్. ఈరోజు అనీస్ కుకింగ్ ఛానల్లో మనం జింజర్ గార్లిక్ సూప్ ఎలా ప్రిపేర్ చేయాలి వీడియోలో చూద్దాం. సో ఇక వింటర్ రైనీ సీజన్లో ఎక్కువగా కోల్డ్ కాఫ్ వస్తుంది పిల్లలకైనా పెద్దవారికైనా. సో ఈ సూప్ తాగితే చాలా మంచిది, చాలా రిలీఫ్గా ఉంటుంది, త్వరగా కోల్డ్ అనేది కంట్రోల్ అవుతుంది. సో దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ ప్రిపరేషన్ ఎలాగో చూద్దాం. చాలా సింపుల్ అండ్ ఈజీ. సో ఫస్ట్ ఏం చేయాలంటే జింజర్, అల్లం తురిమేసేసి పెట్టుకోవాలి చిన్న ముక్క. అలాగే వెల్లుల్లిపాయలు చిన్న చిన్న పీసెస్గా కట్ చేసుకోవాలి. కొత్తిమీర, పుదీనా కొంచెం, అండ్ క్యారెట్ చిన్న చిన్న పీసెస్గా కట్ చేసి పెట్టుకోవాలి. బీన్స్ ఉంటే బీన్స్ అయినా సరే మీరు వేసుకోవచ్చు చిన్న చిన్న పీసెస్గా. అలాగే మిరియాలు కొంచెం దంచేసేసి పెట్టుకోవాలి. సాల్ట్ టేస్ట్ సరిపడా. కార్న్ఫ్లోర్ ఉంటుంది కదా, ఒక 1 స్పూన్ తీసుకొని కొంచెం వాటర్ వేసి రెడీ చేసి పెట్టుకోవాలి. సో ఇప్పుడు ఒక ప్యాన్ తీసుకొని దానిలో కొంచెం నెయ్యి కానీ ఆయిల్ కానీ యాడ్ చేసుకోండి. అది కొంచెం హీట్ అయిన తర్వాత మనం ఆల్రెడీ కట్ చేసి తురిమి పెట్టుకున్నటువంటి ఇక జింజర్, అలాగే గార్లిక్, క్యారెట్ పీసెస్ వేసి ఒక 2 మినిట్స్ ఫ్రై చేసుకోవాలి. ఓకే ఫ్రెండ్స్. సో అల్లం తురిమేసేసి, అలాగే వెల్లుల్లిపాయలు చిన్న చిన్న పీసెస్ కట్ చేసుకొని, క్యారెట్ చిన్న చిన్న పీసెస్ కట్ చేసుకొని, ఈ పీసెస్ని మనం ఆయిల్లో కానీ గీలో కానీ కొంచెమే వేసి, ఆయిల్ కానీ గీ కానీ కొంచెం జస్ట్ ఒక 1 స్పూన్ వేసి ఒక 2 మినిట్స్ ఫ్రై చేసి ఒక 1 గ్లాస్ వాటర్ యాడ్ చేసుకోండి. సో వాటర్ యాడ్ చేసిన తర్వాత ఒక 2 మినిట్స్ అవి కూడా ఒక కొంచెం సేపు బాయిల్ అవ్వాలి. ఓకే ఫ్రెండ్స్. సో ఈ సూప్ చాలా మంచిది, పిల్లలైనా పెద్దలు ఎవరైనా తాగొచ్చు. కోల్డ్కి కాఫ్కి కూడా రెండింటికి కూడా ఇది బాగా పనిచేస్తుంది. అలాగే మీ టేస్ట్కి సరిపడా సాల్ట్ మీరు వేసుకోండి. ఓకే, కొంచెం సాల్ట్ వేసి ఒక 5 మినిట్స్ అలాగా బాయిల్ చేసుకోండి. 2 మినిట్స్. నెక్స్ట్ మనం క్రష్ చేసి పెట్టుకున్నటువంటి పెప్పర్, మిరియాలు ఉన్నాయి కదా అవి వేసుకోవాలి. అలాగే పుదీనా లీవ్స్, కొత్తిమీర ఆకులు చిన్న చిన్న పీసెస్గా వేసుకోండి. వేసి వాటిని కొంచెం సేపు బాయిల్ చేయాలి. ఒక 2 మినిట్స్ అవి బాయిల్ అవుతూ ఉంటే ఈలోపు కార్న్ఫ్లోర్ ఉంది కదా, ఒక 1 స్పూన్ కార్న్ఫ్లోర్ని కొంచెం వాటర్లో వేసి మిక్స్ చేసేసి ఆ కార్న్ఫ్లోర్ వాటర్ని మనం ఈ బాయిల్ అవుతున్నటువంటి సూప్లో యాడ్ చేయాలి. సో కార్న్ఫ్లోర్ వేస్తే చాలా టేస్ట్ ఉంటుంది. సూప్ అనేది కొంచెం చిక్కగా పడుతుంది. కార్న్ఫ్లోర్ వేసినప్పుడు కొంచెం చిక్కగా అవుతుంది. సో చాలా టేస్టీగా బాగుంటుంది, టేస్ట్ ఉంటుంది. మనకి కోల్డ్ నుంచి కాఫ్ నుంచి మనకి రిలీఫ్ కూడా వస్తుంది. ఓకే ఫ్రెండ్స్, చాలా సింపుల్ అండ్ ఈజీ కదా. సో ట్రై చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. ఓకే ఫ్రెండ్స్, మరిన్ని యూస్ఫుల్ వీడియోస్ కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి. బాయ్ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.